X32 SD 16 세팅이 끝나서 마스터 볼륨을 최대로 해도 약간의 잡음 정도 타는 세팅이 되었어요. 그런데 블루투스 수신기에서 60Hz, 180Hz 잡음이 큽니다. 수신기 추천 좀 해주세요. 블루투스 수신기를 뭔가를 쓰고 계시는군요. 블루투스로 전송을 해서 오디오를 받는 무언가를 하는 것 같은데 60Hz하고 180Hz가 뜬다는 거는 전기의 험 노이즈가 타는 것 같습니다. 60Hz의 배수의 노이즈가 뜹니다. 60, 120, 180, 240 이런 식으로. 그리고 60에서 180 뜬다는 거는 서드 하모니까지 뜨는 거니까 아마도 전기 노이즈가 버즈 노이즈처럼 미 하는 식으로 뜰 것 같네요. 블루투스 수신기의 전원부를 점검해 보시는 게 좋을 것 같네요. 블루투스 수신기가 쓰고 있는 전기가 전기적인 노이즈, 험 노이즈를 타는 것 같아요. 그래서 그런 전기적인 요소를 조금 검토해 보시면 해결이 될 수 있을 것 같습니다.